బాబోయ్ చలేస్తోంది నాకు. డ్ర డ్ర. మరి మీరు కూడా బండి వేసుకొని వస్తే ఓ చల్లటి ప్రదేశంలో టూర్ చేసి వద్దాం. అవునా నిజమా? మీ ఫ్రిడ్జ్లో ఏముంది చెప్పండి. అంటే అది ఇది క్యారీ చేస్తే మాత్రం మిమ్మల్ని ఇండియా వదిలి ఎక్కడికి బయటికి వెళ్ళనివ్వరు. ఇది కూడా పెడతాను. ఇప్పుడు అయిపోయింది. చెప్పానా నేను మీకు, మీరు నవ్వుకుంటారని. బిగినర్స్ మిస్టేక్స్ ఇవన్నీ. అలా అనేసి మీ ఏజ్ ఎక్కువైంది అలాంటి సటైర్లు వేయకండి, నేను తీసుకోను కాబట్టి. నవ్వకండి. సీరియస్ మ్యాటర్. సీరియస్. బాబోయ్ చలేస్తోంది నాకు. ఎందుక సమ్మర్లో చలేస్తుంది ఏంటి అనుకుంటున్నారా? ఎస్, ఒక చల్లటి ప్రదేశంలో సరదాగా ఇలా టూర్ చేసి వద్దామా? ఆ చల్లటి ప్రదేశం ఏంటంటే ఒక్క అడుగు వేగంగానే వచ్చేస్తుందండి. మరి వస్తారా? రండి, ఎక్కండి బండి మీద. డ్ర డ్ర. నవ్వుకుంటున్నారా? ఏం పిచ్చో కానీ మా టీం వాళ్ళు చెప్పారండి, ఫ్రిడ్జ్ టూర్కి వెళ్దాం, బండి వేసుకొని రండి వెళ్దాం లోపలికి అన్నా నేను. మరి మీరు కూడా బండి వేసుకొని వస్తే ఓ చల్లటి ప్రదేశంలో టూర్ చేసి వద్దాం. సో మా ఫ్రిడ్జ్లో ఏముంటుందండి ఫ్రిడ్జ్లో? నిజంగా చెప్పండి, మీ ఫ్రిడ్జ్లో ఏముంది చెప్పండి. అంటే అది బహుశా మీ ఫ్రిడ్జ్లో ఉన్నవి నా దగ్గర లేకపోవచ్చు. అయితే నా ఫ్రిడ్జ్లో ఏముంది అని చూడాలనుకుంటున్నారా? కానీ ప్లీజ్ దయచేసి, నా ఫ్రిడ్జ్ నాకు చిన్నగా అవుతుంది. మా ఆయనకి నేను ఆల్రెడీ అప్లికేషన్ పెట్టాను, ప్లీజ్ కొంచెం పెద్ద ఫ్రిడ్జ్ కొందాము అని. సో ఆయన ఎప్పుడు కనుకరిస్తారో తెలియదు, కానీ ఇప్పుడు ఫ్రిడ్జ్ నేను బిజీగా ఉండే స్కెడ్యూల్లో, అంటే షూటింగ్కి వెళ్ళడం రావడం హడావుడిగా పెడతాను. జనరల్గా టైం దొరికినప్పుడు నీట్గా పెట్టుకుంటాను. బట్ ఇప్పుడు మాత్రం కష్టంగా ఉంది. బట్ చూపిస్తాను. జనరల్గా మీరు చూసి ఉంటారు చాలా ఫ్రిడ్జ్ టూర్స్, అవి చాలా నీట్గా ఎలా ఉన్నాయి అలా ఉన్నాయి, కొత్త ఫ్రిడ్జ్ అప్పుడే సర్దారు అని. నా ఫ్రిడ్జ్ నీట్గా సర్దింది లేదు, ఎలా ఉంటే అలాగే మీకు చూపించాలని డిసైడ్ అయ్యాను. ఓకే, మరి నవ్వుకోవద్దండి ప్లీజ్. రండి చల్లగా తిరిగేసి వద్దాం. ఫస్ట్ శ్రీనగర్కి వెళ్దాం, కాశ్మీర్. ఓకే, కాశ్మీర్లో ఏముంది? కాశ్మీర్లో ఇవి ఉన్నాయి. సామాన్యంగా నాకు అలవాటు ఇలాచీ పొడి చేసుకొని పెట్టుకుంటాను, ఏదైనా స్వీట్ చేసినా లస్సీ చేసినా. ఇది చూడండి, ఇవన్నీ ప్యాకెట్స్ ఇలాగే సీల్ ప్యాకెట్స్ ఎందుకు పెట్టానంటే, గసగసాలు చాలా తక్కువ మనం కొంటున్నాం కదా ఈ మధ్య. సో నేను అరకు వెళ్ళినప్పుడు అక్కడ స్పైసెస్ బాగుంటాయి అనేసి అక్కడ కొన్నాను. గసాలు అండ్ షాజీరా అనేది మోస్ట్లీ మీరు గరం మసాలాలో వాడే ఇంగ్రీడియంట్. ఇది ఫ్రైడ్ రైస్ కానీ అలాంటివి చేసినప్పుడు ఇది వాడతాము. ఇంటర్నేషనల్ టూర్ చేసే వాళ్లకు, అంటే కొత్తగా ఎవరైనా వెళ్తున్నారంటే, ఎస్పెషల్లీ స్టూడెంట్స్ వెళ్తున్నారంటే, ఇంతకుముందు జరిగింది కాబట్టి తెలిసింది, గసాలు మాత్రం ఎప్పుడూ క్యారీ చేయొద్దు. ఓకే, అలాగే ఇలాచీ మామూలుగా కూడా పెడతాను. ఇప్పుడు అయిపోయింది. చెప్పానా నేను మీకు, మీరు నవ్వుకుంటారని. బిగినర్స్ మిస్టేక్స్ ఇవన్నీ. ఇవి జాయ్ఫల్, ఇవి ఏంటంటే కొంచెం చాలా తక్కువ క్వాంటిటీ మనం స్వీట్లో వేస్తే చాలా ఎక్కువ ఫ్రేగ్రెన్స్ వస్తుంది అనమాట. ఇది ఈ మధ్య మీరు చాలామంది లేడీస్కి తెలిసిన విషయమే, ఫ్రిడ్జ్ ఎందుకు కంజెస్టెడ్ అయిపోతుంది. ఇంతకుముందు ఏం చేసేవాళ్ళం, ఒట్టి పాలు, పెరుగు, మజ్జిగ, చల్లటి నీళ్ళు లేదా ఐస్ క్యూబ్స్ ఇవన్నీ పెట్టడానికే ఫ్రిడ్జ్ వాడేవాళ్ళం. కానీ ఇప్పుడు మాత్రం ఎంత ప్రాబ్లమాటిక్గా ఉందంటే, అన్నీ ఆర్గానిక్ అంటారు, మరి ఐ డోంట్ నో ఎంతవరకు కరెక్ట్ ఉంటాయో, బట్ చాలా ఐటమ్స్ ఫ్రిడ్జ్లో డంప్ చేయాల్సి వస్తుంది, ఎందుకంటే పురుగు వచ్చేస్తుంది కాబట్టి. ఇప్పుడు చూడండి, ఇంత పెద్ద ప్యాకెట్, ఇది నేను టాపప్ చేస్తూ ఉంటాను కిచెన్లో తీసుకెళ్ళి. ఇది జీరా, ఇది బయట పెడితే పాడైపోతుంది, పురుగు వచ్చేస్తుంది. సో ఫ్రిడ్జ్లో తెచ్చి పెట్టేయడం అవుతుంది. ఇప్పుడు చూడండి, మీకు ఇంకొక ఐటెం చూపిస్తాను. ఇది సాఫ్రాన్. ఇది నేను
కాశ్మీర్ వెళ్ళినప్పుడు తీసుకున్నాను. అంటే మన దగ్గర కూడా దొరుకుతుంది, కాకపోతే డూప్లికేట్ దొరికే ఛాన్సెస్ ఎక్కువ ఉంటాయి. ఇది ఎలా వస్తుందంటే అండి, ఒక ఫ్లవర్లో 2 రేకులు ఇలా 2 స్ట్రింగ్స్ అన్నమాట. అలా చాలా డెలికేట్గా తీస్తారు కాబట్టి ఇది చాలా కాస్ట్లీగా ఉంటుంది. మోస్ట్లీ వింటర్లో ఎక్కువ వాడుతూ ఉంటారు. సో నేను ఇది అక్కడ నుంచి తీసుకొచ్చాను. మీరు ఈ ప్యాక్స్ చూసి అనుకుంటుంటారు కదా, ఇవి కూడా పెట్టుకుంటారా మీరు అని. ఎందుకంటే అస్తమానం ఎప్పుడు ఆర్డర్ పెట్టి ఐస్ క్రీమ్ తెప్పించిన ఇవి వస్తూ ఉంటాయి. అండ్ ఇవన్నీ నేను నా షూటింగ్ ఐస్ బాక్స్లో కూడా వేసుకొని తీసుకెళ్తాను. అదర్వైజ్ టక్మని ఏదైనా పిల్లలకి దెబ్బ తగిలినా అలా ఏమైనా అయినా కూడా మనం ఐస్ ప్యాక్స్ ఇలా వాడవచ్చు. సో ఐ కీప్ దిస్. ఓకే, ఇక్కడ మాత్రం మీరు చూస్తే నవ్వుకోకండి, మా అత్తయ్య నాటిన చెట్టు జాక్ ఫ్రూట్ అండి, పనసకాయ చెట్టు. సో పనసకాయ బిర్యానీ చాలా టేస్టీగా ఉంటుంది. నేను చిన్నప్పుడు ఎప్పుడో తిన్నాను, తర్వాత ఈ మధ్యలో తిన్నాను, చాలా టేస్టీగా ఉంటుంది. సో మా నాగేష్ వాళ్ళ సిస్టర్ ఉన్నారు, రాఖీ సిస్టర్, ఆవిడ చెప్పారు సంవత్సరం అంతా స్టోర్ చేయొచ్చు అని. అప్పుడు మా పాప అది ఇంట్లో లేదు, అంటే తను ఢిల్లీ వెళ్ళి ఉంది 1 month కోసం. అప్పుడు ఆ టైంలో తను వచ్చాక నేను వండి పెట్టాలి అని జాక్ ఫ్రూట్ని ఇలా తీసి నేను స్టోర్ చేసి పెట్టుకున్నాను. సో అది తికి నేను జాక్ ఫ్రూట్ బిర్యానీ చేసి తినిపించబోతున్నాను. ఇది కొంచెం ఫ్రై చేసి, అంటే షాలో ఫ్రై ఎకెన్సే, ఫ్రై చేసేసి నేను ఆయిల్లో ఇలా జిప్లాక్ కవర్స్లో వేసేసాను. సో ఇక్కడ చూస్తే 3 ప్యాకెట్స్ ఉన్నాయి నా దగ్గర. చక్కగా నేను బిర్యానీ చేసి అది తికి తినిపించవచ్చు. 3 కాదు, చాలా ఉన్నాయి. చూస్తున్నా, అన్ని అబ్జర్వ్ చేస్తున్నా. చీటింగ్, వెనకాల ఇంకా ఉన్నాయి. సో ఇవి పాడవకుండా ఉంటుంది. ఈ ప్యాకెట్స్ ఏంటి అనుకుంటున్నారా, ఇవన్నీ మళ్ళీ టాపప్ చేయడానికి అన్నమాట. బాక్స్లో తీసి పెడతాను, ఇంకా ప్లేస్ సరిపోకపోతే ఇదిగోండి, ఇది బాదాం డ్రై ఫ్రూట్. అండ్ ఇది కూడా ఒక వెరైటీ ఆఫ్ బాదాం, మామ్లా బాదాం అంటారు. సామాన్యంగా మనం ఏది పడితే అది బాదాం చూడ్డానికి అందంగా ఉంది అంటే, అన్నీ చూడ్డానికి అందంగా ఉన్నవి లోపల నుంచి బాగుంటాయి అని ఉండవండి. మేకప్ వేసి కూడా ఉంటాయి మాలాగా. ఏం చెప్పావురా? ఇందులో నీకేం అర్థమైందిరా? అర్థం కాకే ఏం చెప్పావురా అని అడిగాను. సో ఇది ఆల్రెడీ ఇది టాపప్ చేశాను కాబట్టి బ్యాలెన్స్ ఉన్నవి ఇవన్నీ మళ్ళీ నేను కవర్స్లో పెట్టి మళ్ళీ బాక్స్లో వేస్తాను. ఇది మాత్రం ఇంతకుముందు నాగేష్ కూడా చెప్పారు, ఇలా నేను మీగడ తీసి పెడుతూ ఉంటాను ఇంట్లో. సో ఈ మీగడతో ఏం చేస్తానంటే, నేను ఆడవాళ్ళకి అందరికి తెలుసు, వెన్న తీస్తాను అండ్ నెయ్యి. మా ఇంట్లో ఎప్పుడు ఇంట్లో కాచిన నెయ్యి వాడతాను. ఇప్పుడు నేను త్వరలో ఇది ఫుల్ అవ్వగానే చెయ్యాలి. మీరు నేర్చుకోవాలంటే నాకు మీరు మెసేజ్ చేయండి, నేను చేసేటప్పుడు వీడియో తీసి పెడతాను. ఆర్గనైజ్డ్గా లేదు అని అనుకోవద్దు, బట్ ఫ్రిడ్జ్లో జనరల్గా నేనేదో చెప్పాను కదా, నేనేదో మీకు చూపించడానికి అని చేయడం కాదు. నా దగ్గర యాజ్ ఇట్ ఈజ్ ఎలా ఉన్నానో అదే నేను ఓపెన్ చేసి చూపిస్తున్నాను. ఇది చాలా పొడులు, జనరల్గా ఇంట్లో తయారు చేసుకుంటే బాగుంటుంది, కానీ ఇది చిన్న బాక్సెస్ ఉంటే ఇక్కడ పెట్టాను నేను. ఆమ్చూర్ పౌడర్ ఉంది, జీలకర్ర పౌడర్ ఉంది, అండ్ చాట్ మసాలా, ఆల్ దీస్ థింగ్స్, అండ్ పీనట్ బటర్, ఇవన్నీ కూడా సాంబార్ పొడులు, అండ్ వెనిలా ఎసెన్స్. అండ్ జనరల్గా ఫుడ్ కలర్ వాడొద్దు అని నేనే చెప్తాను, బట్ మీ ఇంట్లో ఫుడ్ కలర్ ఉంది అని అనుకుంటారు. బట్ ఫుడ్ కలర్ నేను ఓన్లీ కద్దుకి ఖీర్ చేసినప్పుడే కొంచెం వాడతాను. చూసారా సార్ డబుల్ యాక్షన్? అదర్వైజ్ ఐ డోంట్ యూస్. అండ్ ఇవన్నీ అంతే, పావ్ భాజీ మసాలా, పానీపూరి మసాలా, పన్నీర్ మసాలా, ఇవన్నీ ఉన్నాయి. సో డోర్ మీకు చూపిస్తున్నాను కదా, ఫ్రిడ్జ్ డోర్లో రిలాక్స్గా కూర్చొని చూపిస్తాను, డోంట్ మైండ్. ఏమండి, అలా అనేసి మీ ఏజ్ ఎక్కువైంది అలాంటి సటైర్లు వేయకండి, నేను తీసుకోను కాబట్టి. నవ్వకండి. సమ్మర్లో ఉన్న ఐటమ్సే ఉంటాయి, కాకపోతే వాటర్ బాటిల్స్ నేను పెట్టను. దిస్ ఈజ్ లీచీ జ్యూస్, మా పాపకి లీచీ జ్యూస్ ఇష్టం, నాకు కూడా ఇష్టం. అలాగే మ్యాంగో సీజనల్, రూఅఫ్జా నాకు చాలా ఇష్టమైన డ్రింక్ అనమాట సమ్మర్లో. అండ్ దిస్ ఈజ్ వాట్ చాలా కర్రీస్లో నేను వేస్తుంటాను. నాగేష్కు, మా ఆయనకు
కొన్ని కర్రీస్లో ఆయనకి ఇష్టం ఉండదు, బట్ అల్లం వెల్లుల్లి గుడ్ ఫర్ హెల్త్ అండి. సో అల్లం వెల్లుల్లి ఎప్పుడు ఇలా గ్రైండ్ చేసి ఫ్రిడ్జ్లో పెట్టుకుంటాను, సో దట్ అప్పటికప్పుడు హడావుడి పడక్కర్లేదు. సామాన్యంగా అల్లం వెల్లుల్లి అప్పటికప్పుడు దంచి వేస్తే ఆ ఫ్లేవర్ ఇంకా బాగా వస్తుంది. కుదరని పక్షంలో మాలాగా ఎవరైనా వర్కింగ్ ఉమెన్కి మాత్రం తప్పదు, ఇలా గ్రైండ్ చేసి పెట్టుకోవచ్చు. ఓకే, మిల్లెట్స్ అండి. ఒక్కొక్కటి తీసి చూపించడం కష్టం, కానీ ఇలా కొన్ని చూపిస్తాను. ఇవి మిల్లెట్స్ ఉన్నాయండి. సో మిల్లెట్స్ కూడా మేము ఇంట్లో వాడుతున్నాము. ప్లీజ్ దయచేసి ఇప్పుడు ఉన్న పరిస్థితుల్లో మనం ఏది పడితే అది తింటున్నాం కదా, సో దానివల్ల హెల్త్ ఇష్యూస్ చాలా వస్తున్నాయి. పూర్వంలో గొప్పవాళ్ళు వైట్ రైస్ తింటారు అని ఒక ఫీలింగ్ ఉండేదట, అప్పుడు మిల్లెట్స్ ఎక్కువ తినేవాళ్ళు. కానీ ఇప్పుడు మిల్లెట్స్ కొనాలంటేనే కష్టంగా దొరుకుతున్నాయి. కానీ మీరు డెఫినెట్గా పిల్లలకి, నెక్స్ట్ జనరేషన్కి మిల్లెట్స్ని మాత్రం మీరు ఇంట్రడ్యూస్ చెయ్యండి, చాలా అవసరం ఉంది. సో పెసర్లు నేను మాత్రం, నాకు బాగా తెలుసు 9 నట్స్ అని స్టార్ట్ చేశారు, వాళ్ళ దగ్గర నేను ఇది కొన్నాను. ఎస్, అటుకులు, పసుపు, గోధుమ రవ్వ, బాంబే రవ్వ, మైదా పిండి. ఈ ట్రేలో ఏముంది, యా ఏముందండి, చీజ్ మా ఇంట్లో పిచ్చి. చీజ్ స్లైస్ ఉంటే ఏమున్నా లేకపోయినా బ్రెడ్ గ్రిల్ చేసుకొని, చీజ్ పెట్టుకొని, కొన్ని సాసెస్ వేసుకొని, వెజిటబుల్ పెట్టుకొని చేసేసుకుంటారు పిల్లలే. ఇప్పుడు పెద్దవాళ్ళు అయిపోయారు, సో ఇంతే. ఎక్స్ట్రా మిల్క్ ప్యాకెట్ ఎప్పుడు మా ఆయన నాగేష్ ఏమో, పాలు ఎప్పుడు ఇంట్లో తక్కువ పడవద్దు, ఎనీ గివెన్ టైం, ఎనీ గివెన్ డే పాలు ఉండాలి. ఇది వరకు మా ఇంట్లో చాక్లెట్స్ ఎక్కువ విపరీతంగా ఉండేవండి, చాక్లెట్స్. ఈ మధ్య అవేర్నెస్ చాలా ఎక్కువ పెరిగిపోయింది మా ఇంట్లో కూడా. నేను దొంగలాగా ఇది ఒకటి మిగిలింది ఇప్పుడు. అండ్ దిస్ ఈజ్ రా చాక్లెట్ అండి. ఏమైనా ప్రిపేర్ చేసేటప్పుడు వేసుకుంటారు పిల్లలు, చాక్లెట్ డ్రింక్ ఆర్ సమ్ అలా ఏదైనా. వాట్ నెక్స్ట్ ఈజ్ దిస్. అండ్ నిజంగా చెప్పనా అండి, మీరు నవ్వొద్దు, ఏ ఐటెం ఎక్కడుందో నాకు కూడా తెలిసి ఉండదు. ఈ గ్లాస్ ఏదైతే ఉన్నాయో అవి అయితే రివీల్ అవుతాయి, అంటే కనిపిస్తూ ఉంటాయి కాబట్టి. ఇది అంజీర్. మా పిల్లలు ఇప్పుడు కూడా తిండి విషయంలో సతాయిస్తారండి. ఇది పెట్టి బాక్స్లో ఇచ్చినా కూడా తినకుండా తీసుకొస్తూ ఉంటారండి. అది జనరల్ పిల్లలతో పేరెంట్స్కి ఉన్న కంప్లైంట్ ఇది. అండ్ ఇది అక్రోట్. ఇది మాత్రం, ఇది తయారవడం కూడా చూడండి, ఇది బ్రెయిన్ షేప్లో ఉంటుంది కాబట్టి దిస్ ఈజ్ వెరీ గుడ్ ఫర్ బ్రెయిన్ అంటారు. ఓకే, తిండి తినకపోయినా కనీసం డ్రై ఫ్రూట్స్ తినేస్తే కూడా హెల్త్కి చాలా మంచిది. సో ఇది డ్రై ఫ్రూట్లో ఒక భాగం. అండ్ దిస్ ఈజ్ వాట్ ఈస్ దిస్, ఎస్, మునక్క తెలుసా మీకు? మునక్క ఈజ్ వెరీ గుడ్ ఫర్ ఉమెన్, ఎస్పెషల్లీ ఆడవాళ్ళకి ఇది చాలా మంచిది. ఇందులో చిన్న సీడ్ కూడా ఉంటుంది. ఇలా ఒట్టిగా కూడా తిన్నా, నవలేసి తినేయచ్చు. లేదా దీన్ని మీరు వాటర్లో వేసి సోప్ చేసి పెట్టి మార్నింగ్ వాటర్ కూడా తాగేయండి. ఆ కిష్మిష్ లాగే ఉంటాయి కాబట్టి, కిష్మిష్ ఫ్యామిలీయే బేసిక్గా. అది కూడా మీరు నమలేసి తినేసేయండి. చాలా ప్రాబ్లమ్స్ ఇది సొల్యూషన్, ఎస్పెషలీ ఫర్ విమెన్. దిస్ ఈజ్ ఆల్సో కిష్మిష్ ఫ్యామిలీయే. బ్లాక్ రేజిన్స్. ఓకే, ఇది కూడా అన్నీ వేసేసి పిల్లలకి ఇస్తూ ఉంటాను. అండ్ రిమైండ్ చేస్తూ ఉండాల్సి వస్తుంది. ఇన్స్పైట్ ఆఫ్ మెనీ రిమైండర్స్ చిన్న బాక్స్ కూడా ఫినిష్ అవ్వదు, బట్ ఓకే. ఇది అండ్ ఇందాక పైన చూపించాను కదా బాదాం, ఈ లైన్లో నింపి పెడుతూ ఉంటాను. సోక్ చేసేసి మార్నింగ్ తినొచ్చు. సో ఇది మామూలు బాదాం చెప్పాను కదా మీకు, మామూలు బాదాం అండి. ఇది మీరు మామూలుగా వేరే బాదాం చూస్తే పెద్ద సైజు ఉంటాయి కదా, ఇవి అలా ఉండదు. ఇవి చిన్న సైజు ఉంటాయి కానీ ఎక్కువ పని చేస్తాయి. ఓకే, ఇది కాశ్మీర్ నుంచే. ఇది ఇండియన్ ఫ్రిడ్జ్లో స్టీల్ సామాన్ తప్పదు. ఓకే, నేను చెప్పాను కదా, ఐఎమ్ నాట్ ప్రిపేర్డ్ మీకు చూపించడానికి. ఏది ఎలా ఉందో అలాగే చూపిస్తాను. ఇది ముక్కల పచ్చడి అని మా అత్తగారు డిష్ అండి. ఇది
చాలా టేస్టీగా ఉంటుంది. నిలువ పచ్చడి కాదు ఇది, అప్పటికప్పుడు ఒక 1 వీక్ అలా పెట్టొచ్చు. సామాన్యంగా నేను గ్లాస్ దాంట్లో పెడతాను, ఇప్పుడు టైం లేక హడావడిలో నేను పెట్టి ఉంటాను. చాలా సింపుల్ ప్రిపరేషన్ అండ్ అప్పటికప్పుడు కట్ చేసి ఒక 1 వీక్ పెట్టుకొని తినొచ్చు. మనం వేడి వేడి అన్నంలో కలుపుకొని తింటే చాలా టేస్టీగా ఉంటుంది. మటర్ ఇంకా సీజన్ అయిపోయింది కదా, బట్ కొన్ని రోజుల వరకు నాకు మటర్ అంటే చాలా ఇష్టం. మటర్ రైస్, ఆలూ మటర్ అలా కొన్ని రోజుల వరకు ఇంకా వాడొచ్చు నేను. ఇంట్లో ఫిట్నెస్ ఫ్రీక్ ఉన్న వాళ్ళు ఉన్నారు అంటే పీనట్ బటర్ లాంటివి ఉంటుందండి. సో దిస్ ఇస్ పీనట్ బటర్. ఒకేసారి పెద్ద సైజ్ తెచ్చేసుకుంటారు పిల్లలు. అండ్ దిస్ ఇస్ చాక్లెట్ పీనట్ బటర్. ఇది నార్మల్ పీనట్ బటర్ ఉంది ఇక్కడ. మోస్ట్లీ డ్రై ఫ్రూట్, పీనట్ బటర్ అండ్ బటర్ ఈ సెక్షన్ అయిపోయింది కదా. అండ్ వాట్ నెక్స్ట్ డ్రార్. అది నేను అనుకున్నాను అసలు ఏమని చూపిస్తాను ఫ్రిడ్జ్లో అని, కానీ అసలు చాలా మాట్లాడేస్తున్నాను నేను. నా సెకండ్ ర్యాక్. సో ఇందులో ఏముంది అంటే అల్లం చాలా వాటిలో వాడుతుంటాం కదా. అల్లం వెల్లుల్లి పేస్ట్ చేసినా కూడా నేను అల్లం విడిగా పెడతాను, ఎందుకంటే టీలో వేసుకోవడం ఇష్టం. అలాగే దద్దోజనం చేసినప్పుడు అల్లం బాగుంటుంది అందులో. ఇంకా చాలా వాటిలో వేస్తాం, ఉప్మాలో కూడా వేస్తాం. అంటే పైనుంచి కూడా కొంచెం గ్రేట్ చేసి వేయడం అలా ఉంటుంది కదా అని. ఓకే, చెప్పాను కదా ఇండియన్ ఫ్రిడ్జ్ స్టీల్ సామాన్ తప్పదు. ఇది పెరుగు ఇంకా నెక్స్ట్ తోడేసాను. అండ్ మా ఇంట్లో పెరుగు ఎప్పుడు కూడా మా ఇంట్లో గడ్డ పెరుగు కావాలి. సో మజ్జిగ ఉంటే పల్చగా ఉండాలి, కానీ పెరుగు ఉంటే మాత్రం గడ్డ పెరుగే ఉండాలి అని. అండ్ ఇది ఏంటంటే చాలాసార్లు నేను రైస్ వాష్ చేసి పెట్టేస్తాను, వీళ్ళు తినరు, అంటే కుక్ చెయ్యరు. నేను షూటింగ్ నుంచి వచ్చిన తర్వాత చూస్తే కుక్ చేయలేదు. ఏమైంది, ఏం తిన్నారు మరి అంటే ఇప్పుడు వండడం అని బద్దకించి ఏమో తెప్పించుకున్నాను, సాలడ్ తెప్పించుకున్నాను. అలా అవుతున్నప్పుడల్లా నేను ఏం చేస్తానంటే ఆ వాటర్లో ఉన్న రైస్ని తీసి ఒకసారి ఆరపెట్టేస్తాను. ఆరేసిన తర్వాత ఇలా ఉంటుంది. ఈ రైస్ని నేను ఎప్పుడైనా గ్రైండ్ చేస్తే మీకు బియ్యపు పిండి తయారైపోతుంది. సో దాంతో కూడా మనం ఉప్మా చేయొచ్చు. అలాగే దిస్ ఇస్ నాకు చాలా ఇష్టమైన ఐటమ్. దిస్ ఇస్ మష్రూమ్ చాలా వరకు మా ఇంట్లో వస్తూ ఉంటుంది, అంటే పిలుస్తూ ఉంటాము, వస్తూ ఉంటుంది, తెస్తూ ఉంటాము, వాట్ ఎవర్. మష్రూమ్ నాకు అర్థం కాలేదు సార్. సో మష్రూమ్ ఇక్కడ పెడదాం. ఫ్రూట్ కట్ చేసి పెట్టినా కూడా మా పిల్లలు మర్చిపోతూ ఉంటారు. సో ఇవాళ కూడా కట్ చేసి పెట్టినాము, ఇంకా తినలేదు. నేను ఇంట్లో ఉంటే మాత్రం గుర్తు చేసి మరీ తినిపిస్తాను, లేదంటే రిమైండ్ చేయాలి, ఫోన్ చేసి చెప్పాలి ఫ్రిడ్జ్లో ఉంది తినండి అనేసి. ఇది నేను మామూలుగా అయితే గాజు గ్లాస్ దాంట్లో పెడతాను, బట్ మార్నింగే చేశాను కాబట్టి ఇంకా నేను షిఫ్ట్ చేయలేదు. ఇదేంటంటే నా ఎపిసోడ్స్లో మీరు ప్రీవియస్ ఎపిసోడ్, లాస్ట్ ఇయర్ ఎపిసోడ్ చూస్తే మా అత్తయ్య దగ్గర ఉన్న చెట్టు మీద నుంచి మామిడికాయలు తీసుకొచ్చేసి చక్కగా ఇలా పల్ప్ లాగా తయారు చేసి పెడతాను నేను ఎప్పుడు అని చూపించాను. ఆ వీడియో చూస్తే మీకు ఇంగ్రీడియంట్స్ ఏం వేయాలి, ఎలా ప్రిపేర్ చేయాలి, సమ్మర్ డ్రింక్ కోసం ఇలా పల్ప్ నేను తయారు చేసి పెడతాను. ఎప్పుడైనా పిల్లలు కావాలంటే తీసి గ్లాస్లో కలిపేసుకొని వాటర్ కలిపేసుకొని తాగేస్తే రెడీగా ఉంటుంది. సో ఐ హ్యావ్ టు షిఫ్ట్ ఇట్ ఇన్ ద గ్లాస్ కంటైనర్. అంటే ఇది మీకు ప్రత్యేకంగా చెప్పాలి. దిస్ ఈజ్ నథింగ్ బట్ వైట్ వెనిగర్. మనం ఫ్రిడ్జ్లో చాలాసార్లు అనుకోకుండా ఏదైనా మర్చిపోయి, అంటే చెప్పాను కదా వర్కింగ్ ఉమెన్ స్పెషలీ వాళ్ళకి ఎలా ఉంటుందంటే ఫ్రిడ్జ్ అస్తమానం క్లీన్ చేయలేరు, సండే వస్తే కానీ క్లీన్ చేయడం కుదరదు. అలాంటప్పుడు ఎప్పుడైనా ఏదైనా ఉండిపోయి స్టింక్ అవుతుంది అనుకోండి, స్మెల్ వస్తుంది అనుకోండి, అది స్మెల్ రాకుండా ఉండడానికి అంటే మీరు ఇలా వైట్ వినిగర్ పెట్టొచ్చు, లేదా బేకింగ్ సోడా కూడా మీరు కొంచెం పెట్టేసి ఒక 24 hours తర్వాత తీసేయచ్చు. ఇది చాలా ఇంపార్టెంట్ ఐటమ్. చాలామంది ఆర్టిస్టులు చేస్తారు, చాలామంది మేకప్ ఎవరైతే వాడతారో వాళ్ళందరూ సమ్మర్లో చేసే పని ఇది. ఈ పౌచ్, ఇంకొక పౌచ్ ఉంది, మేబీ నేను మర్చిపోయాను పెట్టడం ఇందులో, బట్ మోస్ట్లీ చూడండి లిప్స్టిక్స్, నా మేకప్ స్టిక్, సో ఇవన్నీ మేకప్ మెటీరియల్ నేను ఫ్రిడ్జ్లో పెట్టాల్సి వస్తుంది. ఇది లిప్స్టిక్స్ ఏంటంటే మళ్ళీ అది మెల్ట్ అవుతుంటాయండి. సో మెల్ట్ అవ్వకుండా, లేదంటే ఇలా అప్లై చేయడం
విరిగిపోతుంది. సో బ్రేక్ అవ్వకుండా ఉండాలి అంటే మనతో పాటు ఇంకా షూటింగ్కి వెళ్ళినప్పుడైతే తప్పదు, కానీ షూటింగ్ లేని టైంలో మాత్రం నేను ఇలా ఈ పౌచ్ తీసుకొచ్చి ఫ్రిడ్జ్లో పెట్టేస్తూ ఉంటాను. సో ఇది ఓకే. వాట్ నెక్స్ట్? యా, లెమన్ కూడా విన్నాను, ఇప్పటిదాకా ట్రై చేయలేదు, బట్ ఆయిల్ అప్లై చేసి పెడితే ఎక్కువ రోజులు ఉంటాయి అనేసి. సో ఇది హ్యాండీగా ఉంటుంది కాబట్టి నేను బాక్స్లో పెట్టాను. చెప్పాను కదా, నువ్వు ఆగు, నేను చెప్పాలి కదా, ఇది చెప్తోంది. సో చింతపండు వాడాల్సినంత వరకు వాడిన తర్వాత ఇంకా గుజ్జు ఇంకా ఉంది అనేసి నేను ఇది పెట్టాను. ఇది సామాన్యంగా ప్రతి ఇళ్ళల్లో ఉన్న ఐటమ్స్ ఇలాగే ఉంటాయి. ఏదో గొప్పగా వీళ్ళ ఇంట్లో ఏదో పెట్టుకుంటారని కాదు. ఒకవేళ మరీ అలా పెట్టారు అంటే సారీ, మీకు చూపించడానికి ఫ్రిడ్జ్ టూర్ చేసాం మేము. ఇదేంటి, వాట్ ఈస్ దిస్, నాకే గుర్తులేదు. ఉయ్యా, ఖట్టి మీఠీ చట్నీ అంటే ఇది ఒక టైప్ ఆఫ్ సాస్ అనుకోవచ్చు మీరు, చట్నీ అంటాను నేను. దహివడ మీద, నార్త్ ఇండియన్స్ దహివడ మీద చాలాసార్లు వేస్తారు. చింతపండు, బెల్లం అది వేసి బాయిల్ చేసి చక్కగా తయారు చేస్తారు. చాలాసేపు మరగపెడితే ఈ టెక్స్చర్ వస్తుంది. సో ఇది ఎప్పుడైనా పిల్లలకు ఏమంటారు, చాట్ చేసుకోవాలన్నా, దహీపూరి చాలా ఈజీగా చేసుకుంటారు మా పిల్లలు దహీపూరి. ఎందుకంటే గప్చుప్ ప్యాకెట్ ఎప్పుడైనా పెడుతుంటాను, గప్చుప్ తీసారు, పెరుగు చక్కగా మిక్స్ చేసుకొని వేసి ఇది వేసాక ఉప్పు, కారం అండ్ దెన్ సమ్ మిక్స్చర్ కైండ్ ఆఫ్ థింగ్ వేసేసారనుకోండి, మస్తు దహీ పాపడి తినేయచ్చు. ఇది నేను చేశాను, మీరు చేయకండి. అప్పటికప్పుడు పిండి ఎంత కావాలో అంతే తడుపుకొని చపాతీ చేసుకోవడం బెటర్. సో నా దగ్గర మిగిలింది కాబట్టి నేను ఇలా పెడుతున్నాను. బట్ చపాతీ మా ఇంట్లో చాలా ఎక్కువ యూజ్ అవుతూ ఉంటుంది చపాతీ చేయడం. సో చపాతీ పిండి ఒకవేళ మిగిలితే ఇంకా తప్పదు, మనం ఫ్రిడ్జ్లో పెట్టుకుంటాము. వాట్ నెక్స్ట్? యాపిల్. ఇంకా నెక్స్ట్ ఫ్రూట్స్ అండ్ వెజిటేబుల్స్ కాబట్టి స్టార్టెడ్ ఇక్కడ నుంచి. యాపిల్ ఇది కూడా నేను ఇంకా బాక్స్లో వేయడం కుదరలేదు. దిస్ ఈజ్ మెంతి ఆకు. నేను ఎక్కువ కొంటుంటాను ఎందుకంటే షుగర్ పేషెంట్స్కైనా చాలా మంచిది కాబట్టి కూడా ఇంట్లో వాడితే మంచిది, పిల్లలకైనా చేదు ఉన్నా కూడా. బట్ మేథీ పరాఠా చాలా బాగుంటుంది. వేడివేడిగా మేథీ పరాఠా చేసుకొని బటర్ రాసుకొని తింటే చాలా యమ్మీగా ఉంటుంది. యా, ఇది నేను ఇవాళే కొన్నాను, నేను ఎప్పుడు కొనలేదు, ఫస్ట్ టైం కొన్నాను ఇది. నువ్వు ఆగు, ఊరికే నేనే వాగుతున్నానంటే మధ్యలో నువ్వు. ఇది కాకరకాయ. మీలో ఎవరికైనా దీని రెసిపీ బాగా తెలుసు అంటే చెప్పండి నాకు. ఇలాంటి కాకరకాయ నేను ఎప్పుడు కొనలేదు. నేను వెజిటేబుల్స్ కొనడానికి వెళ్ళినప్పుడు ఎవరో కొంటున్నారనమాట, పెద్ద ఆయన. సో ఇదేంటి ఈ కాకరకాయ ఏంటి అని అడిగాను. ఆ కాకరకాయ ఒకటి ఉంటుంది కదా చిన్నది, అది కాకుండా మామూలుగా రెగ్యులర్ కాకరకాయ తెలుసు. ఇది నేను ఎప్పుడు కొనలేదు, ఫస్ట్ టైం కొన్నాను. అంటే బాగుంటుందమ్మా, చేదు తక్కువ ఉంటుంది, నాకు ఇష్టం, ఒక డిఫరెంట్ ఫ్లేవర్ ఉంటుంది అని చెప్పారు ఆయన. సో ఫస్ట్ టైం కొన్నాను. నాగేష్కి ఎలా అనిపిస్తుందో తెలియదు, కుక్ చేశాక తెలుస్తుంది నాకు. అండ్ వాట్ నెక్స్ట్? యా, ఇది కరిపత్తా, గుర్తుంది కరిపత్తా. సామాన్యంగా టిష్యూ పెడతాను ఇందులో కూడా, కానీ కుదరలేదు. ఇది కరివేపాకు ఇలా బాక్స్లో వేసి తీసేసి ఇలా పెడతాను ఒలిచేసి. సో హడావుడిగా వంట చేసేటప్పుడు చాలా కన్వీనియంట్గా ఉంటుంది. అలాగే కొత్తిమీర కూడా ఇలాగే తోకలు కట్ చేసేసి నేను టిష్యూని ఇంకొంచెం ఎక్కువ పెట్టాలి, బట్ ఓకే, ఇలా టిష్యూలు పెడతాను. సో దాట్ కుకింగ్ టైంలో హడావుడి కాకుండా కొత్తిమీర తీయడం ఇది చాలా కన్వీనియంట్ అయిపోతుంది. అయ్యో మర్చిపోయాను, నేను ఇంకో ఐటమ్ ఉంది. ఇది ఉంటుందో పాడైపోయిందో కూడా నాకు తెలియదు. చింతకాయ నేను కొన్నాను షూటింగ్ నుంచి వస్తున్నప్పుడు, నాకు గుర్తులేదు. దీంతో కూడా రెసిపీ ఏమైనా ఉంటే చెప్పండి నాకు ప్లీజ్. ఓకే, నౌ నెక్స్ట్ ఈజ్ అగైన్ లిటిల్ మోర్ డ్రై ఫ్రూట్స్. మీరు అనుకుంటారేమో ఇదేంటి వీళ్ళకి పిచ్చా, ఏమైనా ఎక్కువ డ్రై ఫ్రూట్స్ ఉన్నాయి వీళ్ళ ఫ్రిడ్జ్లో అనేసి, బట్ తప్పదు. ఇది హోల్ కాజు నేను తీసుకుంటూ ఉంటాను. సో కాజు, అగైన్ బాదాం, కిస్మిస్, ఆలు బుఖారా ఇది. ఓకే,
ఇది ఆలు బుఖారా అండ్ డేట్స్ లడ్డు చేయడానికి కూడా ఇలా బాగుంటుందేమో అనుకొని తెచ్చాను. అండ్ మా ఫ్యామిలీ ఫ్రెండ్స్ ఉన్నారు అబుదాబీలో. వాళ్ళు ఎప్పుడు వచ్చినా కూడా ఏమైనా కావాలి అంటే నేను డ్రై ఫ్రూట్సే తెప్పించుకుంటాను. అండ్ ఇదేంటంటే ఇది ఆలు బుఖారా. ఓకే, చాలామందికి జ్వరం వచ్చి తగ్గిన తర్వాత నోరు పాడైపోయింది, చేదైపోయింది, ఎలాగో ఉంది, తినలేకపోతున్నాము అలాంటివి చెప్తారు కదా, అప్పుడు మాత్రం గుర్తుపెట్టుకోండి, ఇలాంటి ఆలు బుఖారా ఒక్కటి నోట్లో ఇచ్చి నములుతూ ఉండమనండి. వాళ్ళ టేస్ట్ బడ్స్ చేంజ్ అవుతాయి. దట్ విల్ డెఫినెట్లీ హెల్ప్ దెమ్. జ్వరం వచ్చి తగ్గిన తర్వాత హెల్త్కి వాళ్ళకంటే నోరు బాగా అవ్వాలి అంటే ఇది హెల్ప్ అవుతుంది. సో ఒక్కటే దాంతో అయిపోదు, కొన్ని వాడిన తర్వాత బాగుంటుంది. అండ్ దిస్ ఈజ్ కుబానీ మీరు చాలాసార్లు విని ఉంటారు. హైదరాబాదీ డిష్ అది. కుబానీ కా స్వీట్ చేస్తారు. ముస్లిమ్స్ ఫంక్షన్స్లో మీరు మోస్ట్లీ వినే ఉంటారు లేదా తినే ఉంటారు. సో కుబానీ కా స్వీట్ నాకు చాలా ఇష్టం, నేను బాగా చేస్తాను కూడా. ఓకే, సో ఇది అగైన్. ఓకే, నౌ డన్ విత్ దిస్. లాస్ట్ టఫ్ టాస్క్ ఏంటంటే వెజిటబుల్ బాక్స్. కూరగాయలు సార్ ఏంటి సార్ అది? కూరగాయలు మీకు ఏమేమి కావాలో చూసుకోండి. ఈ మధ్య ఎక్కువ స్టోర్ చేయట్లేదు, ఎందుకంటే మా ఆయన కొత్త ఫ్రిడ్జ్ కొనివ్వట్లేదు. మీరు కూడా రికమెండ్ చేయరా? పెద్ద ఫ్రిడ్జ్ కావాలి నాకు. ఇలా నేను ఈ ఫ్రిడ్జ్కి కన్వీనియంట్గా ఉంటుందని మా పాప ఆర్డర్ పెట్టి తెప్పించిన కవర్స్ ఇవి. సో బెండకాయ, టొమాటో, కూరగాయలు, పచ్చిమిర్చి, ఇదేంటో కానీ చాలా ఘాటుగా ఉందండి. బైంగన్ కా భర్తా. ఏమిటండి మీరు మాట్లాడేది? ఇది కూడా నా కూతురు కూడా బాగా చేస్తోంది ఈ మధ్య. తన వంట చాలా తక్కువ కానీ అయినా వాళ్ళ ఫ్రెండ్ దగ్గర నేర్చుకొచ్చింది. ఇది చాలా బాగా చేస్తుంది. బైంగన్ కా భర్తా చాలా బాగుంటుంది, నార్త్లో ఫేమస్. దిస్ ఈజ్ క్యారెట్. మళ్ళీ అన్నీ సర్దుకుంటూ కూర్చోవాలి నేను. మీకేంటి చూసి వెళ్ళిపోతారు. ఇప్పుడు సమ్మర్ కాబట్టి మనం ఎక్కువగా వాడాల్సిన ఐటమ్స్ కీరా. ఓకే, బీట్రూట్ మీరు చూసారా? యాపిల్ ఉంది, బీట్రూట్ ఉంది అండ్ క్యారెట్ ఉంది. నా ప్రీవియస్ వీడియోలో చూడండి, ఒక ఆయుర్వేదిక్ డాక్టర్ ఉన్నారు, ఆయన చెప్పిన జ్యూస్ అది ఏబిసి జ్యూస్. ఏబిసి, యాపిల్, బీట్రూట్, క్యారెట్. ఈ జ్యూస్ లేడీస్కి చాలా మంచిది, హెల్త్కి. మార్నింగ్ జ్యూస్ తాగితే మంచిది. ఓకే, ఓ యా, దిస్ ఇస్ నాకు అంటే చాలా లేట్గా తెలిసింది. అంటే పెళ్ళైన తర్వాతే చాలా విషయాలు తెలుస్తాయి కానీ వంటలు తెలియవు, ఏమి ఉండవు. ఈ అల్లంకి తేడా మీరు చూడండి. ఇది వైట్గా ఉంది, ఇది రెడ్గా ఉంది. సో రెడ్ అండ్ వైట్ అల్లం ఉంటుంది, కానీ ఇది మాత్రం బ్రేక్ చేసి స్మెల్ చూస్తే మీరు షాక్ అవుతారు. ఇది మనం వంటలో వాడక్కర్లేదు, ఇది వంటలో వాడతాము. ఇదేంటంటే ఇది మామిడి అల్లం. ఇది కట్ చేసిన తర్వాత ఇది మ్యాంగోనా అల్లమా అనే డౌట్ ఉంటుంది అందరికీ. అల్లం ఫ్లేవరే ఉంటుంది కానీ మామిడికాయ స్మెల్ ఉంటుంది ఇందులో, ఒక మ్యాంగో ఫ్లేవర్ టచ్ ఉంటుంది. సో దిస్ ఇస్ మామిడి అల్లం. మీరు చక్కగా ముక్కలు చేసుకొని పచ్చిమిర్చి కట్ చేసి సన్నగా పచ్చిమిర్చి కలుపుకొని ఉప్పు, కొత్తిమీర అలా వేసుకొని తినొచ్చు. పెద్ద మూట ఏంటి తెలుసా? సమ్మర్ వచ్చింది కదా, ఇలా మా అత్తయ్య పెట్టిన చెట్టు నుంచి తెచ్చిన మామిడికాయలు. సో ఇప్పుడు మామిడికాయలు తెచ్చేసుకున్నాను. ముక్కలు పచ్చడి చేస్తాను, అలాగే తొర్మి మామిడి రైస్ చేస్తాను. టామరిన్ రైస్ అంటే పులిహోర అలా చేస్తారు, అలాగే మామిడికాయతో పులిహోర చేస్తాను. అండ్ ఇంకొకటి అండి, ఇక్కడ ఇంకోటి ఉంది, చింతపండు. ఫ్రిడ్జ్లో కొంచెం పెడతాను, బయట కొంచెం పెడతాను, కిచెన్లో. ఫ్రిడ్జ్లో ఇలా పెడతాను, ఎందుకు అంటే బ్లాక్ అయిపోతుంటుంది బయట ఉంటే.
సో ఫ్రిడ్జ్లో ఉంటే ఇలా రెడ్గానే ఉంటుంది, కలర్ మారదు. అండ్ దిస్ ఇస్, సో ఇది నా ఫ్రిడ్జ్. సో మీకు అనిపించి ఉంటుంది కదా, ఏముంది గొప్పగా అందులో, మా ఫ్రిడ్జ్లో కూడా అలాగే ఉంటాయి. మా ఫ్రిడ్జ్లో ఇంకా ఐస్ క్రీమ్స్ ఉంటాయి, మా ఫ్రిడ్జ్లో ఇంకా చాక్లెట్స్ ఉంటాయి. కరెక్టేనండి. ఒకప్పుడు మా ఇంట్లో కూడా ఐస్ క్రీమ్స్ ఎక్కువ ఉండేది, చాక్లెట్స్ నిండా ఉండేవి. బట్ పిల్లలు పెరుగుతుంటే ఎదుగుతుంటే వాళ్ళకు కూడా అర్థమైంది ఏంటంటే స్వీట్స్ కొంచెం అవాయిడ్ చేయడం మంచిది అని. చాక్లెట్ ఈజ్ గుడ్, డార్క్ చాక్లెట్ ఈజ్ గుడ్. సో డార్క్ చాక్లెట్స్ తింటుంటారు. అలాగే ఐస్ క్రీమ్స్ కావాల్సినప్పుడే. ఈ మధ్య మా పాప కూడా షీ స్టార్టెడ్ షుగర్ క్విట్ చేయడం అనేసి. సో చాలా వరకు స్వీట్స్ మా ఇంట్లో ఈ మధ్య తినట్లేదు. ఇది వరకు చాలా వండేదాన్ని, ఇప్పుడు స్వీట్స్ నేను కూడా తక్కువ చేస్తున్నాను. సో అదండి మా ఫ్రిడ్జ్ స్టోర్. సో బాగా తిరిగాము కదా, జై బండి వేసుకొని మనం ఇలా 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 తిరిగి, మరి చల్లేస్తుందా లేదా? ఇంతసేపు నుంచి ఫ్రిడ్జ్లో కూర్చుని ఉన్నారు మీరు, రండి బయటికి. అంతే, ఇది మా ఫ్రిడ్జ్ టూర్. మీరు రికమెండ్ చేస్తే మా ఆయన కొత్తది పెద్దది కొనిస్తారు, అప్పుడు నేను నీట్గా సర్దుకుంటాను. ఇప్పుడు నేను సర్దుకోవడం అవ్వట్లేదు, మీరు హెల్ప్ చేయడానికి రండి అయితే. ఓకే, అలాగే నా ఛానల్ చూసి కూడా మీరు హెల్ప్ చేయొచ్చు నాకు. సో ప్రీతి నిగమ్ ఛానల్ని లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి, బెల్ ఐకాన్ని క్లిక్ చేయడం మర్చిపోకండి, కమెంట్ తప్పకుండా పెట్టండి. ఓకే, then see you soon in next vlog.